คือเสียงม้างเฮือนนี่ คึมเคิบ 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 เสียงรถอยู่แคมทาง รถลาเนี่ย รถอยู่ทาง สบายดีป้าลุง สบายดีคุณตาคุณยาย พ่อตู้แม่ตู้ สบายดีเด้อ ลิง เปิดกล้องมาก็ยังอยู่ในเตียงในโรงหมอคือเก่า สะดุ้งลิง เปิดกล้องมาก็ยังอยู่นี่คือเก่า มื้อใดเด้สิได้เมือเด้ ตื่นสวยเด้อ มื้อนี้เพิ่นนอนเฮิงๆ 9 โมงจึงได้ตื่น ตื่นมาก็หมอมาเสียบยาให้ซะ แล้วก็แม่ใหญ่ก็ไปซื้อโจ๊กมาป้อน อันนี้กินแล้วล่ะโจ๊กนะ กินเบิดแล้วเด้ กินเบิดละ ถิ่มแล้ว ถ้วย ถิ่มขยะแล้ว ถิ่มแล้ว เหลือแต่ผู้น้อยนี่ บ่ เหลือแต่ผู้น้อยนี่ คือบ่สบายป้าลุงแน่ กินง่ายเลยลูก นี่ แก้ผม นี่ กำลังใส่ยาให้แม่บุญอีก จะสิเมือมื้อใด สบายดี สบายดีป้าลุงนะลูก ไม่ ไม่ นี่ เป็นงามๆ คุณตาคุณยาย พ่อตู้แม่ตู้ สบายดีเด้อ อันนี้ก็นอนเบิ่งโทรศัพท์ แม่ใหญ่ป้อนโจ๊ก เป็นยังสำบายมีบุญเลย อยู่ข้างนอกลมหนาวหนาว เสียงอันรถแล่นนำทางก็ได้ยิน ครึมครึมครึม นี่คือม้างเฮือนนี่ ปึ้งปังปึ้งปัง สำบายมีบุญนะ ทั้งกินทั้งเบิ่งโทรศัพท์ ยั่วแหละหัว เซาเด้อ จั่งเมือเด้อ มานอนเบิ่งอยู่เฮือนพุ้น เห็นอยู่ หวีก็มีในลูกในกระต่านะ ในกระต่าก็อยู่ในโดด น่ะ นั่นน่ะ ในกระต่าอันนี้นะ เขียวๆ นะ แซ่บ เอากิน หนึ่ง สอง สาม เบิ่งโทรศัพท์กินพร้อม ลมบ่นี่นะ ลมหรือรถอันนี้นะ ดังดัง โอ้ย หัวสักหัวคอนอีกแล้ว มีบุญ ง่วงวะ ขี่รถนี่ โอ้ย เอา อันนี้ นี่ ได้เมือแล้วป้าลุงเอ้ย ได้เมือแล้ว คุณตาคุณยาย พ่อตู้แม่ตู้ น้องมีบุญเมือเลยเด้อ ได้ออกจากโรงหมอแล้ว ขอเมือแล้วพี่น้อง บ่ไหว ไข้แน่แล้วก็ขอเมือ เมื่อยนอนโรงหมอ เมือแหละ บ่ไหว บ่ไหว ค่าหมองสูงสูง ค่าหมอก็แพงอยู่นะ รวมๆ แล้วได้ 5 ล้านกว่าพี่น้องเอ้ย ขนาดว่ากินนะ กินแต่ข้าวกับอันอาหาร ข้าวต้มขนมบ่ได้ซื้อกิน น้ำบ่ได้ซื้อได้เนี่ย ซื้อน้ำไปแต่เฮือน อันมาช่วงยามหนาวแล้วข้าวต้มขนมก็บ่อยาก เป็นหวัดเป็นไอลิงๆ กะ ปาด 5 ล้านกว่า ก็คือว่าแล้วเพิ่นบริการดีพี่น้อง กวดลิง น้ำก็บ่ได้กิน ซื้อ กวดลิงๆ แน่ กวดอันนั้นแน่ กวด ซื้อไป อันนี้แน่ น้ำก็ซื้อแต่ข้าวกับแนวกิน แต่ก็ยังโชคดีที่ว่าคุณยายเพิ่นซอยเนาะ เพิ่นจ่ายให้หมด ขอบพระคุณหลายๆ เด้อคุณยาย คุณตาคุณยาย ที่จ่ายค่าโรงหมอให้หลานเนาะ ให้หลานน้อย โอ้ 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 ทาง ขอบคุณหลายๆ เด้อจ้า ขอให้การงานเจริญรุ่งเรือง สุขภาพแข็งแรงเด้อ คุณตาคุณยายเนาะ แล้วก็คนในครอบครัวสุขสุขคน ขอบคุณคุณตาคุณยาย ทางนี้ อยู่ดีมีแฮงเด้อ ทางนี้กำลังเมือทางนี้ ลายตากะอดเอาเด้อพี่น้อง อดเบิ่งให้นี่เด้อ อันกำลังลงเมือ พื่อสิได้ออกมาก็บ่ายโมง เพื่อสิได้ลงก็บ่าย 2 แล้วนี่ หาก็ลง เสือกะตกเลยนี่ อุ้ย เด็กน้อย เด็กน้อย เอา โอ้ เด็กน้อย เด็กน้อยก็ปะให้ย่างผู้เดียว กำลังลงเมือ ม่วนบ่มีบุญขี่รถนี่ เออ พอจอดนี่ก็ไห้ได้นี่ บ่อยากลงนี่ พ่อใหญ่ม่วนอยู่ขี่รถนี่ ลงจากรถนี่ก็ไห้ได้นี่นะ คุณยายถามข่าวหัวมื้อเป็นจังได๋ มื้อนี้ได้ออกแล้ว ไข้หวัดใหญ่เฮ็ดเวียกแล้ว ตอนแรกเพิ่นว่าให้นอนใส่ยา 3 มื้อหา 5 มื้อ นอนใส่ยาฆ่าเชื้อ โอ้ย บ่ไหวเด้อ ว่าขอเมือเด้อ นี่ ขอเมือเด้อ ยามมื้อแลงมาให้ไปจ่ายเงินเทื่อละ 600,000 เทื่อละ 600,000 ออกมาล่าสุดนี่ 800,000 800,000 กว่า พันกว่าบาทเนาะ ไปจ่ายเทื่อละพัน เทื่อละพัน จุกติ นี่ นอนแดดบ่บุญ ให้ขัง ให้ขัง มันบ่เห็น ขังแดดก็บ่ให้ขังบัดนี้ บ่ให้ขัง โอ้ย เอาลง เอาลง ปะให้มันตากแดดนั่นแหละ มันบ่เห็นทางหน้านั่น บ่ให้ขัง เออ เอา ปะให้มันตากแดดนั่นแหละ ตากแดดให้กัน ได้สิเอาลองเบิ่ง เป็นรถ มีบุญอยากสู้แดด อยากเบิ่งวิว อ้าว บ่อยากให้อัน อ้าว เหลื่อมตากะซ่างนางขนาดนั้น บ่ให้ขังเนาะ อยากเบิ่ง ปะให้นางเหลื่อมตาโลดเนาะ ปะให้นางเหลื่อมตาโลดเนาะ นางกะเทยบ่ นางกะเทย เนาะ เนาะนาง มาตาขาวมาอันซะเด้ พอแล้วตาขาวมา นี่มันยังยิ้มเป้ยซะเด้ ต้องมายิ้มใส่ข่อย มื้อแลงนี่สิเมือนอนแซ่บๆ โอ้ย ลูกคือเก่าเลย เมือมันดึกก็บ่นอน น่ะ เอาแล้วน่ะ เอาเพิ่นนอนบ่ น่ะ สิหลับแล้ว สินอนก่อนแล้ว